各位香港同胞，大家好，我係清遠跨境置業顧問小張。今日帶大家 VR 睇樓嘅係廣州後花園清遠市區嘅筍盤，同聲同氣講粵語，落街飲茶行街同香港一樣方便。呢套雅居南灣3房單位，38萬即擁千尺豪宅級空間，首期6萬，月供1300，業主急放約遲在手，香港返來15分鐘車程即到，即刻同大家沉浸式睇樓。呢個就係戶型圖啦，房間係有3個嘅，洗手間2個，一個廚房，2個陽台。睇完戶型圖，我哋繼續睇房，先睇下呢個房嘅大門位置。而家我哋通過智能指紋鎖進入單位，呢個玄關花園超實用，可以整排頂天立地鞋櫃，你啲限量波鞋、太太手袋終於有歸宿啦。255尺巨廳正南朝向，6人餐台加3座位沙發加65寸電視牆，完全無壓力。香港朋友最關心嘅交通問題，我哋重點講，小區門口15分鐘直達香港直通巴上車點，落樓即有公交站。50尺明火廚房加21尺工作陽台，大陸品牌油煙機加消毒櫃爐頭，仲預留咗雪櫃位，特別適合喜歡煲湯的香港家庭。有明窗，採光通風冇問題，煮餸唔使擔心油煙。洗衣機位同晾衫區已經預留。小區35分鐘車程到清遠高鐵站，接駁甘深港高鐵超方便。金青城軌青城站同樣35分鐘，1個鐘直達廣州天河。自駕更便捷，小區5分鐘上，許鑫高速、汕站高速、返港全程高速貫通。51尺正南陽台，晾衫種花都得。關鍵數字再提提大家，房產證1007尺，約93.6平方米，3房2廳2衛，精裝單價僅4000每平米，比香港車位都平。首期6萬等於香港2個月租金，月供1300，日日飲早茶錢。業主急售空置交吉，簽約即可收樓。香港客戶專享跨境貸款服務，我哋全程同聲同氣幫你搞掂。呢個客人洗手間39尺，雙維設計，朝早全家唔使爭廁所，老人家夜唔使行遠路，有明窗視蹲廁。如果不喜歡蹲廁，可以改返坐廁，可以做一個乾濕分離，有鏡櫃洗手池。我哋先睇下第一個房間，呢個房間可以做一個老人房，108尺長者房。房間可以放一個1.8米床，再定製一個聯排衣櫃，隔籬就是客人洗手間，方便老人夜急都安全。靜音門窗保障睡眠。3間房全部送透面積神氣飄窗。我哋睇下第二個房間，第二個房間可以做一個兒童房，78尺兒童房做埋書台、衣櫃都夠位。重點睇夢幻兒童房，擺完1.5米床加書台，仲有位放帳篷同玩具車。最後一個房間就係主人房啦，我哋最後睇下主人房同主套洗手間，156尺主人套房，獨立32尺，升級衛浴乾濕分離。衛浴是座次位，有明窗採光通風沒問題。鏡櫃洗手池一應俱有，落樓即進入生活圈，超市餐廳、藥房一應俱全，行路8分鐘到。樂園肉菜市場，新鮮食材平過香港，5分鐘車程圈覆蓋2大商圈，萬達廣場加零售商業廣場，休閒勝地，飛來湖濕地公園晨運，旅遊景點太和古洞吸氧，筆架山行山，古龍峽漂流玩水。特色美食，周邊清遠雞農莊、北江河鮮酒家，保證食過反尋味。主人套房可容納1.8米大床加4門衣櫃加梳妝台，
仲有走道位，呢個價用1000尺3房加省級醫療加雙高速交通，真正灣區性價比之王。聽日下晝3點有香港客戶專場睇樓團，即刻 accept 我留位，首期6萬做清遠豪宅業主。有10000公里，1噸行李，我們不放棄，前進需要勇氣，一直往前飛。最重要開心就好，忘記煩惱，宇宙很大，人飛翔，滿載歡樂揮航，闖一闖，讓我們闖一闖。